더위 때문에 죽겠는 사람들 주목하세요. 진짜 신기하게 생긴 휴대용 에어컨 선풍기 상향해왔습니다. 가격 한번 볼까요? 8, 9만원대? 아 이거 너무 비싼데? 야 잠깐만, 이거 그냥 선풍기가 아니거든. 여기 가운데 냉각팬 들어가 있어서 영하 냉풍 나오는 거야. 당연히 좋은 제품인 거 알죠? 근데 너무 비싼데? 팔에 갖다 대봐. 32도짜리 피부가 22도로 내려가는 거 직접 느껴봐. 오 진짜 차갑다. 근데 13,500RM에 스펙 좋은 건 알겠는데 이 가격은 좀 그렇지 않나요? 2만원대 어때요? 229g에 4시간 30분 연속 사용이야. 넥스트랩에 핸드 스트랩까지 다 주는데 들고 다니기 편하겠는데요? 출근길이나 밖에 놀러 나갈 때 딱이겠다. 제품 디자인도 속이 다 보이는데 오히려 더 이뻐요. 너무 탐나는데 19,000원에 해주세요. 아이 왜 그래. 풍속도 1단계에서 100단계까지 수정률로 조절돼. BLDC 모터라 조용하고. 사장님 진짜 올여름 이거 없으면 못 살 것 같으니까 15,900원 해주세요. 15,900원 졌다 졌어. 그래 해봐라. 그렇지 감사합니다. ON 아이스코어 BLDC 휴대용 에어컨 선풍기 15,900원 사냥 완료. 단가 사냥꾼이 사냥해오는 최저가 제품 가장 빨리 받고 싶으신 분들은 팔로우 해주세요.